ލޮބުވެތި އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތަށް އިންކާރު ކުރާ ބައެއް މީހުން ބުނާ ގޮތުގަ، އަހަރުމެންނާ ހަމަޔަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތް އައިސްފާ ވަނީ އެހާ އިތުބާރު ހުރި ގޮތަކަށް ނޫން. އެހެންކަމުން އެއީ ޤަބޫލު ކުރެވޭނެ އެއްޗެއް ނޫން ކަމުގަ އެބައިމީހުން ބުނޭ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މީ އެއްވެސް ބުރަދަނެއް ހުރި ވާހަކައެއް ނޫން. އެހެނީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތަކީ އެކަލޭގެފާނަށް ބާވާލެއްވުނު ދީނުގެ ބައެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތް އަހަރުމެންނާ ހަމަޔަށް އައިސްފާ ވަނީ، ކީރިތި ޤުރްއާން ވެސް އަހަރުމެންނާ ހަމަޔަށް އައިސްފާވާ މަގުން. ތަވާތުރުކޮށް އަޞްޙާބު ބޭކަލުންގެ އަރިހުން. ސުންނަތަށް އިންކާރު ކޮށްފި މީހެއްގެ އިސްލާމްކަން ފުރިހަމައެއް ނުވާނޭކަން ކަށަވަރު. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތަށް ޢަމަލު ނުކުރާ ބައެއްގެ އިސްލާމް ދީން ފުރިހަމައެއް ނުވާނެ. އިސްލާމް ދީން ނައްތާލަން ބަޔަކު މީހުން ކިތަންމެ މަސައްކަތެއް ކުރި ކަމުގަ ވީނަމަވެސް، އައްލާހު ތަޢާލާ އެ ދީން ޤިޔާމަތާ ޖެހެންދެން ރައްކާތެރި ކުރައްވާނޭ ކަމަށް ވަޢުދުވެވޮޑިގެންފާވޭ. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ވެސް އެކުގަ. ކީރިތި އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ މިފަދައިން، إنا نحن نزلنا الذكر وإنا له لحافظون. މާނައީ، ހަމަ ކަށަވަރުން ޤުރްއާން ބާވާލެއްވީ ތިމަން ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޤުރްއާން ރައްކާތެރި ކުރައްވާ ހުށީމޭ.